안녕하세요. 세계를 아는 경제를 진행하는 YTN경제부 이승윤 기자입니다. 제가 우크라이나 전쟁을 취재하러 러시아를 지나 폴란드로 갔던 게 엊그제 같은데 벌써 1년이 됐습니다. 요즘 우크라이나 상황이 어떤지 영상으로 만나볼까요? 러시아군과 우크라이나군 사이에 격전이 벌어졌던 도네츠크의 마린카 지역 영상입니다. 영상에서 보실 수 있듯이 이렇게 온전하게 남은 게 하나도 없습니다. 하도 미사일이 매일 자주 떨어지다 보니까 이렇게 떨어진 미사일들을 모아둔 곳도 있답니다. 또 다른 격전지 바흐무트로 가는 길에 발견된 러시아군 탱크입니다. 벌집이 된 러시아군 탱크는 이제 하도 흔해서 발견돼도 그다지 놀랍지도 않다고 합니다. 요즘 우크라이나 전쟁 상황이 어떤지 최근 상황까지도 이렇게 저희가 잘 알 수 있는 건 우크라이나 지역의 최전방을 누비면서 활약하는 재미한인 자원봉사자인 송솔라문 씨 덕분입니다. 격전지를 오가다 보니 제대로 된 숙소에서 잠을 자지 못하고 화장실에 마련된 침대에서 잠을 자면서도 우크라이나 사람들을 열정적으로 돕고 있습니다. 지금 보시는 지역도 이 격전지 중 하나인 이지움인데요. 정말 폐허가 되어버렸습니다. 이 영상을 찍은 송솔나무 씨는 이런 격전지들을 찾아다니며 어린이를 비롯한 노약자들을 전쟁터에서 안전한 곳으로 대피시키고 전쟁터에 남아있는 민간인들에게 식량을 비롯한 구호물자를 전달하는 중책을 맡고 있습니다. 그런데 최근 슬픈 소식이 하나 있었습니다. 얼마 전 송씨 같은 미국 자원봉사자들이 피난민들의 구조를 돕다가 러시아군의 정밀 폭격을 당해서 숨지는 일이 있었습니다. 송씨는 이들의 시신을 수습하려고 했는데 얼마나 러시아군의 공격이 격렬했는지 시신조차 찾아보기 힘들 정도였다고 합니다. 그래서 바흐무트 시내는 한 달 전부터 기자들도 출입을 못하는 곳이 됨에 따라 남은 지역 주민들은 이 노약자들인데 인도적인 지원을 받기 어려워졌습니다. 그래서 송솔라무 씨 일행이 대신 목숨을 걸고 바흐무트 시내 근처에 이 구호물자들을 전달하고 있었답니다. 전쟁 중이라 에너지 공급 상태가 엉망인데다 이 침략국인 러시아에서 주로 가스를 들여왔던 우크라이나 사람들은 이 겨울을 어떻게 났을까요? 바로 이미 지난 해 가을부터 우크라이나 사람들은 땔감을 준비했다고 합니다. 특이한 건 우리의 온돌 방식과 비슷하게 땔감을 떼는데 이 바닥이 아닌 벽을 덮인다는 점입니다. 지금 보시는 영상이 바로 그건데요. 에너지가 없는 상황에서도 추운 겨울을 이겨낸 우크라이나 사람들의 지혜가 담긴 벽장 온돌 난로입니다. 우크라이나는 일상을 회복하려고 노력 중이며 이제는 현대자동차 등 우리 차들도 수입이 잘 되고 있습니다. 그래서 우크라이나 이제 영토 안에서 현대차를 볼 수 있고요. 그리고 타타 대우 상용차 트럭도 이제 수출이 되고 있다고 합니다. 다행인 건 이 우크라이나 내 전력난은 지난해 가을과 지난해 겨울 때와는 다르게 유럽의 지원 등으로 많이 상황이 호전됐다는 점입니다. 자세한 이야기를 다룬 송솔나무 씨와의 대담 영상을 한번 보시죠. 지금 우크라이나 내부의 상황이 지금 많이 에너지 상황이 많이 안 좋다고 들었어요. 얼마나 네, 심각한가요? 제가 지금 나온 지 일주일밖에 안 됐거든요. 네, 일주일밖에 안 됐는데 제가 마지막에 나올 때만 하더라도 트럭으로 그 땔감 이런 게 이제 많이 실려 있었어요. 근데 이게 네. 실은 좀 많이 못 사는 나라나 네. 뭐 그런 데 가보면은 겨울이 오면은 그건 당연한 건데 네. 근데 실은 우크라이나 같은 경우는 이제 사람들이 테슬라도 타고 다니고 네. 그리고 뭐 물론 그 사람들이 버는 수익으로 사람들이 생각했을 때는 뭐 유럽처럼이라고 생각을 안 하겠지만 그래도 유럽입니다. 네. 그래서 문화 수준도 굉장히 높고 그런데 지금 고급 아파트들의 전력난이 이제 이미 시작이 됐고 그리고 가스 공급이 이제 많이 이제 줄어들고 이제 안 되니까 난방 문제가 이제 심각하죠. 그 기자님 혹시 기억하시는지 모르겠지만은 제가 봄이 오고 네. 이제 따뜻해질 때까지만 있겠다 그랬는데 네. 이제 겨울이 오고 있죠. 네. 그래서 이제 정말 길어졌어요. 그 부분이 좀 지금 많이 어렵고 네. 또 하나는 이제 사람들이 우크라이나를
거의 잊어가고 있죠. 네. 네, 이제 그 부분이 좀 마음 아프지만 어쨌든 우크라이나인들 자체가 굉장히 잘 지금 버티고 있어요. 네. 그래서 최근에는 우리가 되찾은 음. 다 되찾은 건 아니지만 네. 이지움하고 헤르손 지역의 네. 최전방에 지금 물자를 계속 전달하고 있고 음. 그리고 저희가 지금 7개 창고가 있지만 네. 이제 그 중에서 가장 큰 창고에서 이제 기증된 차들을 통해서 물품을 전달하고 네. 또 그 이지움하고 헤르손에서 발생한 이제 새로운 네. 그런 난민들을 네. 지금 우리가 그 세이프 존으로 지금 계속 이동을 하고 있는 상황이에요. 네. 지금 뭐 정말 땔감을 떼기 위해서 지금 스토브를 만들어주고 있다. 뭐 스토브가 지금 네, 갑자기 맞습니다. 재유행한다는데 무슨 얘기인가요? 저도 그거 하나 갖고 있어요, 지금. 아 진짜요? 네, 근데 저는 캠핑용으로 갖고 있는 거고 네. 아마 이게 어떻게 생겼냐면요. 그 나중에 제가 참고 네. 그 사진을 네. 보내드리겠지만은 왜 요렇게 생겨가지고 위에서는 라면 같은 거 끓일 수 있게 네네. 해놓고 있죠. 예. 그리고 이제 이렇게 해서 툭 튀어나와가지고 네. 왜 그거냐면 큰 땔감을 이제 돈을 주고 사거나 네. 그것도 돈이거든요. 그렇군요. 그러니까 이제 네. 그냥 뭐 솔방울이나 네. 뭐 이런 거 뭐 이렇게 낙엽 같은 거 네. 모아서도 넣을 수 있게끔 아. 해서 이게 연소가 두 번이 되는 거죠. 네. 그래서 일단은 따뜻하기도 하지만 그걸로 이제 밥을 지어 먹을 수 있게끔 아. 이제 우리가 그거를 제작을 해가지고 네. 납품하고 있어요. 아, 네, 그렇군요. 네. 그리고 지금 전기 제한이 얼마 정도나 심한가요? 전기가 이제 제가 처음에 한 그게 점점 줄어서 60%대예요. 네. 그러니까 네. 하루 우리가 100을 잡자면 네. 지금 이제 60%만 쓰는 거죠. 그러니까 이제 단전이 이제 되는 거예요. 네. 단전이. 순환 단전식으로요? 네, 그렇죠. 네. 네. 순환 그 마치 왜 북한에 가보면은 네. 거기도 마찬가지지만 외국인들 많이 들어올 때만 이제 전기가 계속 가동이 되거나 호텔 같은 거 뭐 네. 고려 호텔이나 뭐 네. 이런 데가 대동강 호텔 뭐 이런 데는 이제 풀로 가동이 되지만 네. 이제 그 외에는 음. 껌껌하잖아요. 네. 예. 그리고 개성공단에서 이제 그만둔 뒤로는 네. 개성 같은 경우도 전기가 거의 없거든요. 그렇죠. 예. 예, 그러다 보니까 이제 우크라이나에도 같은 사태가 이제 일어나는 건데 그럼 그 사태가 왜 일어났냐? 그거는 자폴리자에 있는 큰 원전에서 네. 이제 더 이상 전기를 공급을 하지 못하게 러시아가 이제 막아버렸고 네. 그리고 이제 그럼에도 그 뭐 화력 발전소하고 그리고 실은 우크라이나가 자폴리자 그 원전만 사람들이 알고 있지만 그 외에 3개의 원전이 더 있긴 해요. 네. 근데 땅덩어리가 너무나도 크다 보니까 전력 공급을 다 할 수가 없고 그리고 지금 헤르손 지역에 있는 그 가장 큰 수력 발전소 같은 경우에도 러시아가 처음부터 점령을 하고 있고 네. 전기 자체가 지금 이제 많이 막히고 얼마나 많게 막히죠? 24시간 중에 얼마 정도나 공급받을 수 있는 건가요? 그러니까 점점 줄어들고 있어요. 그게 이제 어떤 지역은 40%로 줄어들었고요. 그래서 지금 저희가 공급하고 있는 거 배터리 있죠. 네. 그 캠핑용에서 쓰는 네. 건데 공교롭게도 이걸 한국에서 만든 네. 한국에서 만드는 이게 네. 최고예요. 이게 어. 뭐냐면 일반 220볼트로 네. 이제 이 전환이 이미 인버터가 달려 있고 네. 그리고 이제 그게 배터리가 전기 장판을 기준으로 하면은 9시간 이상을 이제 쓸 수 있는 거죠. 아, 예. 네, 근데 그게 가격이 좀 비싸요. 네. 그래서 우리가 이거를 최대한 많이 이제 공급을 해가지고 이제 그거를 이제 하고 있지만 얘는 뭐 말 그대로 여러 개를 한꺼번에 뭐 돌렸다가는 금방 전기가 나가기 때문에 필요한 것만 하고 중요한 건 난방 문제가 지금 가장 심각한 네. 그런 문제예요. 이 대담은 본격적인 겨울이 닥치기 전인 지난해 11월에 진행했었는데 다행히 우크라이나 사람들이 지혜롭게 땔감과 벽장 온돌로 겨울을 잘 이겨냈고 이제 따뜻한 봄날을 기다리고 있습니다. 하루빨리 이 지긋지긋한 전쟁이 끝나서 러시아에 빼앗긴 우크라이나의 들에도 어서 봄이 찾아오기를 기원해 봅니다. 지금까지 세계를 아는 경제 YTN 경제부 이승윤 기자였습니다. 영상이 마음에 드셨으면 좋아요, 댓글, 구독, 알림 꼭 부탁드립니다.